ఫ్రెండ్స్ మీరు చూస్తున్నది వెబ్బేరు బుల్స్ మార్కెట్. ఇది అన్నీ వేసిన ఎక్కడాలి ఇవి? ఏ ఊరు మనది? మేకల సొంపల్లి, మల్దకల్ మండల్, జగులాంబ, గద్వాల్ జిల్లా. గ్యారెంటీ పని ఫ్రెండ్స్. 2 మైల కోడలు, అన్ని పళ్ళు కూడా వేసాయి. మరి పని గ్యారెంటీ అంటున్నారు వీళ్ళు. రైతా వ్యాపారం? రైతు. పేరేం పేరు? ఏం పేరు మామ పేరు? బేరన్ రాములు. నెంబర్ ఉందా? చెప్పు. 9367903115. ఫ్రెండ్స్ మీకు అవసరం అయితే మాట్లాడుకోవచ్చు వీళ్ళ దగ్గర. అన్ని కడలు కూడా వేసాయి ఇవి. వీళ్ళది మేకల సొంపల్లి, మల్దకల్ మండల్, జోగులాంబ, గద్వాల్ జిల్లా. వీటికి సంబంధించి వెనక సైడ్ భాగం కూడా చూద్దాం. మరి ఫ్రెండ్స్ వీటికి సంబంధించి ఇది బ్యాక్ సైడ్. ఇది ఇక్కడ ఉన్న కోడలు వచ్చేసి లెఫ్ట్ సైడ్ది చిన్న ఉంది, రైట్ సైడ్ది కొద్దిగా పెద్ద ఉంది ఫ్రెండ్స్. మరి మీకు ఎవరికైనా అవసరం ఉంటే మాట్లాడుకోవచ్చు ఇలా దగ్గర వచ్చేది.